와, 진짜 단단하다. 와. 가지고 가서 설탕 찍어 먹어. 먹고 싶다 진짜. 아, 그냥 뭐. 야, 이 고목이 됐네 완전. 야, 이렇게 또다 차려놨어. 입에 가시 다 찔림. 이거 꽃 만졌으면 진짜 예뻤겠다. 야.
이렇게 큰 사람들 처음 봐요. 이거 색깔. 진짜 엄청 크네. 여기 진짜 종류가 엄청 많고 대박이다. 하단 식물원 중에 제일 응. 아까 바나나. 이거 바나나 나무. 잭프루트.